హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు 11th భక్తి రసామృతము మీ గ్రంథంలో ఉన్నటువంటి అంశాలు క్లాస్కి అందరికీ కూడా స్వాగతం, సుస్వాగతం. ఓమజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదా సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. హరే కృష్ణ. సో మనము భక్తి రసామృతము అనేటువంటి గ్రంథంలో మొదటి విభాగంలో ఉన్నటువంటి వివిధ అంశాలను చూస్తూ వస్తూ ఉన్నాము. ఈ క్రమంలోనే శుద్ధ భక్తియుత సేవ సామాన్య లక్షణాలు, కృష్ణ భక్తి ప్రారంభిక దశలు, వైదీ భక్తి చేయడానికి కావలసిన అర్హతలు, అలాగే ముక్తి కంటే భక్తియే విశిష్టత గలది, భక్తి సేవ యొక్క పవిత్రత, భక్తియుత సేవ ఎట్లా చేయాలి, అలాగే ఇక ఈ లాస్ట్ క్లాసులలో ముఖ్యంగా భక్తి అంగాలు, ప్రామాణిక ఆధారాలు, హరింపదగిన భగవత్ సేవ అపరాధాలు, అలాగే భక్తి అంగాలకు మరికొంత వివరణము మనము చూసినట్లు. సో ఇక ఈ క్రమంలో ఈరోజు మనము భగవత్ సేవా విధానాలు, సో అలాగే మనకి ఎలాగో రూపగోస్వాముల వారు 64 భక్తి అంగాలను గురించి అందులో వివిధ అంశాలుగా వాటిని మనము చూసినటువంటివి. సో ఆ సేవా విధానాలని మెయిన్గా ఆంతరంగ సేవగాను, బాహ్య సేవగాను, నామ సేవగాను, శ్రవణ కీర్తన విధానాలుగాను, శ్రవణము స్మరణ ప్రక్రియలుగాను, అలాగే దేహ మనో వాక్య సమర్పణలతో సత్సంగము, శరణాగతి, ప్రత్యేక సేవా విధానాలు, అలాగే అంతకు ముందు కూడా చూసాము పంచముఖ్య సేవలు. చైతన్య మహాప్రభువు వారి ప్రకారంగా సత్సంగము, నామ సంకీర్తనము, భాగవత శ్రవణము, ధామ నివాసము, శ్రీమూర్తి సేవ, ఇది చేస్తే భక్తి సిద్ధిస్తుంది అని మనకి చెప్పబడింది. ఈ భగవత్ సేవ అనేటువంటిది కేవలం పూజ మాత్రమే కాదు, మన జీవన విధానము అని కూడా మనకి పూర్వ ఆచార్యులు చెప్తూ ఉన్నటువంటి. ఇంద్రియాలను కృష్ణ సేవలో నిమగ్నం చేయాలి. సో సేవ తర్వాత తద్వారా శుద్ధి, తద్వారా భావభక్తి, తరువాత ప్రేమ భక్తి, ఆ విధంగా వివిధగా మనము భక్తిలో పురోభివృద్ధి చెందేటువంటి అంశాలు రూపగోస్వాముల వారు వివరించినటువంటి అంశాలను మనం చూసినటువంటి. సో ఈ క్రమంలోనే ఈరోజు మనము భగవత్ సేవా విధానాలలో మరికొంత వివరణని
మనము చూద్దాము. హరే కృష్ణ. సో ఇక్కడ మనకి ఈ గ్రంథంలో ఇవ్వబడినటువంటివి ముఖ్యంగా 10, 11, 12 విభాగాలు, అంటే మొదటి విభాగంలోని అంశాలలో ముఖ్యంగా వాటిని గురించినటువంటి ప్రస్తావన ఉన్నటువంటిది. సో వాటిని సమ్మరైజ్డ్ గా మనం ఈరోజు క్లాస్ లో చూద్దాము. హరే కృష్ణ. ముఖ్యంగా శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ అంశాలను మనము చూద్దాం. సో ఈ క్రమంలో మనకి రూప గోస్వాములు అంటే ఇచ్చినటువంటి దాంట్లో శ్రీల ప్రభుపాదుల వారు శ్రవణము, కృష్ణ చైతన్యానికి భక్తియుత సేవకు తొలిమెట్టు శ్రవణము అని చెప్తారు. ఎందుకంటే నవవిధ భక్తి మార్గాలలో మనకి శ్రవణము చాలా సరళమైనటువంటిది. మరి అలాగే చాలా ముఖ్యమైనటువంటిది కూడా చెప్పబడినటువంటిది. మరి ఇక్కడ ఈ శ్రవణము ఎలా చేయాలి, ఈ శ్రవణం అనేటువంటిది మొదటి మెట్టుగా మనకి ఉండేటువంటి అంశం. సో కనుకనే ముఖ్యంగా భక్త సమూహములను చేరి శ్రవణం చేయుటకు కావలసినటువంటి తగిన అవకాశాన్ని ప్రజలందరికీ కల్పించడానికి అనేటువంటిది ఈ ఇస్కాన్ సంస్థ యొక్క ముఖ్య ఉద్దేశ్యము అని చెప్తూ ఉంటారు మనకి శ్రీల ప్రభుపాదుల వారు. అందుకే కృష్ణ చైతన్య మార్గంలో పురోభివృద్ధికి శ్రవణము చాలా ముఖ్యమైనది. అంటే భగవద్గీత, భాగవతము వంటి ప్రామాణికమైనటువంటి గ్రంథాలను వినడం. ఎందుకంటే ఆ దివ్యమైనటువంటి శబ్ద తరంగాలు మన చెవులకు చేరడం వల్ల అవి అనుబంధం ఏర్పడి అటువంటి వ్యక్తుల యొక్క హృదయము పవిత్రీకరించబడుతుంది అని చైతన్య మహాప్రభులు చెప్తున్నారు. అందుకే శ్రవణము చాలా ముఖ్యము అని చెప్తూ ఉంటున్నాం. సో అదే విధంగా మరి మంత్ర ఉచ్చరణ కూడా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ మహామంత్రాన్ని వినిపించి మనకి కృష్ణ చైతన్యాన్ని బోధించినటువంటి వారు చైతన్య మహాప్రభువుల వారు. సో అందుకే మనకి శ్రీమద్ భాగవతంలో ఉన్నటువంటి రిఫరెన్స్ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. భగవంతుని యొక్క లీలా శ్రవణము గురించి సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజుకు వివరించినటువంటి దాన్ని చెప్తూ ఉన్నారు. ఆయన పరీక్షిత్ మహారాజుతో చెప్తారు, ఓ మహారాజా, ఆధ్యాత్మిక ఆచార్యులచే భగవానుని యొక్క దివ్య లీలలను వర్ణించి చోటికి పోయి వారి ముఖ చంద్ర బింబముల నుండి ప్రవహించుతూ వచ్చు అమృత పలుకులను చెవులారా వినాలి. ఎవరైనా అట్టి దివ్య లీలలను ఆసక్తితో విన్నచో వారికి ఐహికమైన ఆకలి, దప్పిక, భయము, శోకము, భౌతిక ప్రపంచపు భ్రాంతి లాంటివి ఉండవు. సో అని ఆయన చెప్పింది. అందుకే మరి సుఖదేవ గోస్వాముల వారు ముఖతా వింటూ ఉన్నప్పుడు ఆ భగవంతుని యొక్క లీలలను, దివ్య కర్మలను పరీక్షిత్ మహారాజు 7 పగళ్ళు 7 రాత్రులు కంటిన్యూస్ గా విన్నాడు అని చెప్పుకుంటున్నారు. అది ఆకలి, దప్పిక, భయము, శోకము ఏమీ లేకుండా ఉన్నారు. సో అందుకే ఈ కలియుగంలో ఆత్మ సాక్షాత్కారానికి ఒక సాధనంగా మనకి ఈ శ్రవణాన్ని చైతన్య మహాప్రభువుల వారు బోధించినటువంటి. సో కలియుగంలో ఒక రకంగా మనకి అదృష్టమే అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా చాలా అంశాలు మనకి భక్తి రసామృతం అనే గ్రంథంలో ఉన్నటువంటిది.
సో ఇంకా చెప్తారు గీత భాగవతంలోనే ఉన్నాడు. శ్రీకృష్ణ భగవానుని పట్ల భక్తి అంటే శుద్ధ భక్తిని కోరుకునేటువంటి వ్యక్తి ఆయనను ప్రశంసించు దివ్య స్తోత్రములను, ఆయన దివ్య గుణాలను లీలలను శ్రవణం చెయ్యాలి అని చెప్తారు. సో అలా చేయడం వల్ల అతని హృదయంలోని అమంగళాలన్నింటినీ ఆ శ్రవణం తొలగిస్తూ ఉంది అని చెప్తారు. అలాగే ఆ భక్తియుత సేవలలో మరొకటి దేవదేవుని యొక్క కృప కోసం ఎదురు చూడడము. ఎందుకంటే ఆ భగవంతుని యొక్క అవ్యాజమైనటువంటి కృప మనపై కలిగేటట్లుగా నిరంతరము నిరీక్షించాలి అని చెప్తూ ఉంటుంటారు. ఓపికతో, సహనంతో అలా చేసినటువంటి వారికి మరి ఆధ్యాత్మిక జగత్తులో ప్రవేశించేటువంటి అవకాశము ఉంటుంది అనుకుంటాను. ఎందుకంటే భక్తులు ఎవరైతే శ్రీకృష్ణుని స్మరణలో శ్రవణం ఆయన దివ్య లీలను శ్రవణం చేస్తూ ఉంటే అలాంటి వారు ఆ ఆ భక్తియుత సేవలో నిమగ్నమైనటువంటి వారు యాతనలన్నింటికీ సంసిద్ధులై శుద్ధ భక్తులు ఆధ్యాత్మిక జగత్తులో ప్రవేశించుటకు న్యాయసమ్మతమైనటువంటి హక్కును పొందుతారు అని చెప్తూ ఉంటారు. అలాగే స్మరణం. మరి స్మరణం అంటే ఏంటి? ఏదో ఒక రకంగా భగవంతుని మన యొక్క మనసులో ఆ కృష్ణుడితో ఉన్నటువంటి నిరంతరాయమైనటువంటి అనుబంధాన్ని కలిగించుకోవడమే, అటువంటి ఆ సంబంధమే స్మరణము అని చెప్తూ ఉంటుంటారు. సో అలా ఆ భగవంతుని యొక్క స్మరణ చేయడం వల్ల మరి ఆ మరణ సమయంలో కానీ ఎప్పుడు కూడా భయపడవలసినటువంటి అవసరము ఉండదు అని చెప్తుంటాం. అలాగే ధ్యానము. ఆ మనస్సుని దేవదేవుడైనటువంటి శ్రీకృష్ణుని యొక్క రూపము పైన లేదా ఆయన యొక్క గుణగణాల పైన, ఆయన యొక్క దివ్యమైనటువంటి లీలల పైన లగ్నం చేయడాన్నే ధ్యానము అని అంటారు. అంతేకాని ఏదో శూన్యంలోనికి లేదో ఎక్కడో ఈ మాయావాదులు చెప్పినట్లుగా చేసేటువంటిది ధ్యానం కాదు. సో కాబట్టి ఆ దేవదేవుని పాదార విందాలను ధ్యానించుట అనేటువంటిది ఒక దివ్య అనుభవము అని చెప్తూ ఉంటుంటారు. సో అది కూడా అలా ఆ దేవదేవుని రూపము, గుణాలు, లీలలు మొన్నగు వాటిని స్మరిస్తూ ధ్యానం చేయడం వల్ల సకల పాపముల నుండి విముక్తులవుతారు అనేది చెప్పబడుతూ ఉన్నటువంటి అంశం. సో అనేకమైనటువంటి ఉదాహరణలను మనకి రూపగోస్వాములు వారు వివరించినవి. అలాగే మనకి శ్రీల ప్రభుపాదుల వారు కూడా ఈ ధ్యాన విధానాన్ని గురించి మనకి ఇందులో ఎన్నో ఉదాహరణలు చెప్పారు. అందులో ఈ భగవత్ సేవను ధ్యాన విధానంలో చేయడానికి ఒక ఎగ్జాంపుల్ని ఆయన బ్రహ్మ వైవర్తన పురాణంలో ఉన్నటువంటి ఒక కథ మనకి ఇక్కడ చెప్తారు. ఏంటంటే దక్షిణ భారతదేశంలోని ప్రతిష్టానపురంలో ఒక బ్రాహ్మణుడు నివసించు ఉండేవాడు అని చెప్తారు. అయితే ఆ బ్రాహ్మణుడు పేదవాడు, ధనికుడు కాదు. అయినా కానీ ఉన్నంతలోనే ఎంతో తృప్తిగా జీవిస్తూ తన గత కర్మల ఫలంగానే, అలాగే ఆ భగవంతుని యొక్క సంకల్పంగానే మరి ఆ భగవంతుడు తనకు ఇంతవరకు ఇది ఇచ్చాడు, అందువలన విచారించవలసినటువంటి అవసరం లేదు అంటూ ప్రశాంతమైనటువంటి జీవితాన్ని గడుపుతూ ఉంటారు. అలా గడుపుతూ సో ఎటువంటి కపటం లేకుండా, కపటం లేకుండా జీవనాన్ని గడుపుతూ భక్తి చేసుకుంటూ
ఎవరైనా వైష్ణవులు లేదా మహాత్ములు ప్రసంగాలు చేస్తూ ఉంటే అక్కడికి వెళ్ళి వాటిని వినడం అంటే శ్రవణం చేయడము అలా చేస్తూ ఉంటుంటాం. అలా ఆయన శ్రవణం చేస్తూ ఉన్నటువంటి సందర్భంలో ఒకసారి ఒక మహాత్ముని యొక్క ప్రసంగంలో వైష్ణవుల యొక్క కర్తవ్యాలను గురించి శ్రద్ధగా వింటూ ఉన్నటువంటి సందర్భంలో ఆ మహాత్ముడు చెప్తారట, భగవంతుని యొక్క సేవను ధ్యాన రూపంలో కూడా మనం నిర్వర్తించవచ్చు. అంటే శారీరకంగాను వాస్తవమగు ఒక వ్యక్తి వైష్ణవ సేవలో నిర్వర్తింపజాలని పక్షంలో భావనలో కూడా అతడు సేవలను నిర్వర్తించుచు దాని వలన వాస్తవమగు అంటే వాస్తవంగా మనం నిర్వర్తించిన ఫలితాలను పొందవచ్చు అనేది దాని యొక్క అర్థం. ఆ మాట విన్నటువంటి ఆ బ్రాహ్మణుడికి, ఎందుకంటే ఆయన ఆర్థిక పరిస్థితులు అంతంత మాత్రము, మరి ఆ భగవంతునికి ఎంతో గొప్పగా సేవ చేద్దాము అని మనసులో ఉన్నప్పటికీ కూడా సేవ చెయ్యలేనటువంటి పరిస్థితి. ఇక ఎప్పుడైతే ఈ విషయాన్ని విన్నాడో ఇక మరి ఆ భావనలోనే అంటే ధ్యాన భావనలోనే ఆ భగవంతునికి భారీ ఎత్తున గొప్పగా భక్తియుత సేవను చెయ్యాలి అని అతడు నిర్ణయించుకుంటాడు. సో ఇక మన దక్షిణ భారతదేశం కాబట్టి ప్రముఖమైనటువంటి నది గోదావరి నదిలో స్నానం చేసి ఆ స్నానాంతరము నదీ తీరంలో ఏకాంత ప్రదేశంలో ఆసీనుడై ప్రాణాయామమును అభ్యసించి మనసును ఏకాగ్రత చేసి సో ఇక ధ్యానంలో ఆ ధ్యాన విధానంలో మరి అతడు ఆ భగవంతునికి సేవలు చేస్తూ ఉన్నట్లుగా భావనల్లో ఉన్నాడట. మనసులో ఆ భగవంతుని రూపాన్ని నిలుపుకొని తర్వాత ఆ మూర్తికి అందమైనటువంటి అంటే మనసులో ఏర్పరచుకున్నటువంటి ఆ రూపానికి అందమైనటువంటి దుస్తులతో అలంకరించినట్లుగాను, ఖరీదైనటువంటి ఆభరణాలు ఆ భగవానుడికి సమర్పించినట్లుగాను, కిరీటాన్ని ధరింపజేసినట్లుగాను అలా ఊహించుకుంటూ భావనలో ధ్యానంలో అలా సేవలు చేస్తూ ఉన్నారు. అలాగే ఆ భావనలోనే భగవంతుడికి సాష్టాంగ ప్రణామాలు చేయడం, అలాగే అవన్నీ అయిపోయిన తర్వాత ఇక మరి భోగ సమర్పణలో ఆయనకు ఆలయాన్ని నిర్మించినట్లుగాను ఆ ఆలయాన్ని అంతా శుభ్రం చేసి తన వద్ద ఎన్నో వెండి బంగారు పాత్రలు ఉన్నట్లుగా ఆ పాత్రలో అనేకమైనటువంటి గోదావరి, గంగా, యమున, నర్మదా, కావేరి సో ఉన్నటువంటి నదులన్నిటి నుంచి నీ బంగారు ఆ గిన్నెల్లో నీళ్లు తీసుకొచ్చినట్లుగాను జలాన్ని తీసుకొచ్చి ఆ భగవంతునికి అభిషేకం చేసినట్లుగా ఇక ఆ మంత్ర ఉచ్చారణకు బదులు భావనలతోనే అవన్నీ కూడా ఆరాధన చేస్తూ ఇక నియమంగా నిత్యము అలాగే ఆరాధన చేస్తూ ఉన్నాడట. అలా దాదాపుగా 1 సంవత్సర కాలం గడిచిన తర్వాత ఒకరోజు ఆ భగవంతునికి మంచిగా పాయసాన్నాన్ని కూడా భావనలోనే ధ్యానంలోనే తయారు చేస్తున్నాడు. సో చేస్తూ అన్ని వంట పాత్రలు అన్ని పొయ్యి అన్ని ఉన్నట్లుగా మంచిగా పాలు అన్ని నెయ్యి మంచి సువాసన ఉన్న నెయ్యి అన్ని కలిపేసి తయారు చేశాడు పాయసం. ఆ పాయసాన్ని తయారు చేసి అయితే ఆ పొయ్యి మీద నుంచి దింపేటప్పుడు బాగా వేడిగా అనిపించింది. అయ్యో ఇంత వేడికి నేను భగవంతునికి ఎలా ఇప్పుడెట్లా సమర్పించాలి, లేదు కొద్దిగా చల్లారిన తర్వాత చేద్దామని ఆగాడు. అయిన తర్వాత మళ్ళీ వచ్చేసి ఇదంతా కూడా భావనలోనే చల్లారిందో లేదో అని చూసి నైవేద్యంలో వేలు ముంచాడు.
వెంటనే వేలు కాలింది. సో ఆ కాలినట్లుగా అంటే అతడు అనుభూతి పొంది వేలు గుంజుకున్నాడు. నిజంగా బయటికి తెచ్చి చూస్తే వేలు బొబ్బొచ్చి కాలిందని. సో అది సో ఇదంతా ఎట్లు జరిగింది అని ఆయన ఆశ్చర్యపోయిందండి. సో ఎందుకంటే ఏ భావంలో అతడు వెండి పాత్ర తాకాడో అది నిజంగానే వేలు కమిలిపోయింది. అతడు ఎన్నడూ కూడా అనుకోలేదు, కమిలిపోయింది. ఈ విధంగా బ్రాహ్మణుడు ఇక్కడ ఆలోచిస్తుంటూ ఉంటే మరి ఆ కపట నాటక సూత్రధారి ఆ వైకుంఠవాసుడు లక్ష్మితో ఏకాంత వాసంలో ఉండి ఆ నారాయణుడు ఆ లక్ష్మి సేవ చేస్తూ ఉంటే ఇక ఆపబట్టలేక నవ్వుకున్నాడట స్వామి. వెంటనే లక్ష్మీమాత అడిగిందట, స్వామి ఏంటి మీరు నవ్వుతూ ఉన్నారు అని అడిగితే ఆయన ఏం జవాబు చెప్పకుండా సేవకులను పిలిచి ఒక దివ్య విమానాన్ని పంపించి ఆ బ్రాహ్మణుని తీసుకొని రమ్మని పంపించాడు. ఆ బ్రాహ్మణుని తీసుకొని వైకుంఠానికి వచ్చిన తర్వాత అప్పుడు లక్ష్మీ మాతకి జరిగిన కథ అంతా కూడా చెప్తారు. సో ఆ విధంగా ఆ బ్రాహ్మణుడు లక్ష్మీనారాయణులతో వాళ్ళ సన్నిధిలో నివసించేటువంటి భాగ్యాన్ని పొందాడు అని చెప్తూ ఉంటుంది. ఇది భక్తియుత సేవ. సో అలాగే ఈ భక్తియుత సేవా విధానంలో మనకి దాస్య భక్తి, ఇంకా వివిధ రకాలుగా ఉన్నటువంటి సఖ్య భక్తి, అలాగే మరి ఆత్మ నివేదనము, వివిధ రకాలైనటువంటి భక్తి మార్గాలను కూడా మనము చూడవచ్చు. సో వీటిలో ముఖ్యంగా దాస్య భక్తి. ఈ దాస్య భక్తి మనం సాధారణంగా కామ్యకర్మలను చేయువారి ఆ సిద్ధాంతం ప్రకారంగా కర్మ ఫలితాలను అర్పణ చేయుటయే దాస్యము అని అంటారు. కానీ రూప గోస్వామి వంటి వైష్ణవ ఆచార్యుల యొక్క అభిప్రాయము దాస్యం అనగా ఏదో ఒక విధంగా భగవత్ సేవలో నిరంతరము నిమగ్నమై ఉండడమే, అదే దాస్యం. సో కాబట్టి మరి ప్రత్యక్షంగా వారు భగవంతుని సేవకు పూనుకున్నచో వారు భాగవతులు లేదా శుద్ధ భక్తులు అనబడతారు అని చెప్తారు. అలాగే సకామ కర్మలు చేయుచు వర్ణాశ్రమ ధర్మాలను పాటించుచుండు వారు నిజానికి శుద్ధ భక్తులు కారు. తమ కర్మ ఫలములను వారు భగవంతునికి అర్పించుచున్నారు గనుక వారిని భక్తులుగా అంగీకరించవచ్చు. కానీ ఎట్టి కోరికలు లేకుండా కేవలము భగవంతుని మీద ప్రేమచే ప్రేరితుడై భగవత్ సేవ చేసేటువంటి వ్యక్తిని శుద్ధ భక్తునిగా గ్రహించాలి, అంటే తెలుసుకోవాలి అని చెప్తుంది. సో అలాగే భక్తిలో మనకి ప్రారంభికులు, మాధ్యమికులు, అలాగే ఉన్నతులు ఎలా అనేటువంటిది పూర్వం చూసాము. కాబట్టి ఇక్కడ ఆ అంశాల వెనుక వాటి జోలికి ఇక్కడ డీటెయిల్స్ వెనుకలేదు. అలాగే సఖ్య భక్తి. ఈ రూప గోస్వాముల వారిని అనుసరించి సఖ్యభక్తి 2 విధాలుగా చెప్తూ ఉన్నారు. మొదటిది ఆ దేవదేవునికి ఆంతరంగిక సేవకుడుగా వ్యవహరించడం. రెండవది శ్రేయోభిలాషి మైత్రిగా ఉండడం. సో ఎవరికైతే భక్తియుత సేవలో విశ్వాసము ఉంటుందో ఆ భక్తులు శాస్త్ర విధులన్నింటినీ పాటిస్తారు, తద్వారా ఆధ్యాత్మిక జీవనమును అధిరోహింపగలమని విశ్వసిస్తారు అని చెప్తారు. ఇక సఖ్యభక్తిలో రెండవ విధానానికి చెందినటువంటి భక్తులు మరి దేవదేవుని శ్రేయస్సుని కాంక్షిస్తూ మరి ఆ దేవదేవునికి ప్రియమైన సేవకుడుగా, ఎందుకంటే మనకి భగవద్గీత
18వ అధ్యాయంలోని 68, 69 శ్లోకాలలో చెప్తూ ఉంటుంటాం. య ఇదం పరమం గుహ్యం మద్భక్తే స్వభి దాస్యతి అంటూ భక్తిం మయి పరాం కృత్వా మామే వైశ్యత్య సంశయ అంటూ చెప్పినటువంటి అంశాన్ని మనం చూడవచ్చు. ఎందుకంటే ఆ భగవద్గీతను ప్రజలకు ఉపదేశించేటువంటి వ్యక్తి శ్రీకృష్ణుడికి ఎంతో ప్రియుడు అని చెప్తూ ఉంటారు. ఈ మానవ సంఘంలో అతనికి మించిన వాడు ఇంకొకడు లేడు అని చెప్తూ ఉంటారు. అలాగే విశుద్ధ భక్తురాలుగా ద్రౌపది కూడా ఆయన భగవంతుడితో అంటూ ఉంటుంది మహాభారతంలో, ఓ ప్రియమైన గోవిందా, నీ భక్తిని నీ భక్తునికి ఎన్నటికీ కూడా పరాజయం లేదని నీవు ప్రతిజ్ఞ చేస్తుంది. భగవద్గీతలో చెప్తారు కదా, ఆ మాట నేను విశ్వసింతును, అందుచేత ఎన్ని కష్టములు ఎదురైనను నీ ప్రతిననే స్మరించుచు నేను జీవించుదును అని చెప్తాను. ఎందుకంటే ఆ పాండవులు ఎన్నో కష్టాలు, వనవాసము, అజ్ఞాతవాసము ఇవన్నీ కూడా జరుగుతూ ఉన్నా వాళ్ళు ఎక్కడ కూడా చలించకుండా ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమైనటువంటి వారు. సో ఇంకా చెప్తున్నారు ఆత్మ నివేదనము. సో మనకి భాగవతంలో చెప్తున్నారు, ఇతర ధర్మములన్నింటినీ విడిచి పరిపూర్ణంగా నాకు శరణాగతి చేసుకొని నా భక్తుడు అంటే ఇతర ధర్మాలన్నింటినీ విడిచేసి, అదే కదా భగవద్గీతలో కూడా చెప్తారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అని చెప్తారు. ఎవరైతే నాకు పూర్తిగా శరణాగతులు అవుతారో అటువంటి భక్తుని నేను ఈ జన్మలోను మరు జన్మలోను కూడా కాపాడుచుంటాను అని చెప్తూ ఉంటుంది. ఆ విధంగా భగవంతునికి శరణాగతి కావడమే ఆత్మ నివేదనము అని చెప్తూ ఉంటుంటారు. సో దానికి కూడా చాలా ఉదాహరణలను మనకి ఇవ్వబడినటువంటి. అలాగే భగవంతునికి సేవ చేసేటువంటి విధానాలలో భగవంతునికి ఇష్టమైనటువంటి వస్తువులను సమర్పించడం కూడా చెప్తూ ఉంటుంటారు. అలాగే భగవత్ సేవలో ఆ భగవంతుని కొరకే సర్వకార్యాలను చేయాలి అని చెప్తూ ఉంటాం. ఎందుకంటే విశుద్ధ భక్తికి నిర్వచనం కూడా రూపగోస్వాముల వారు అన్యాభిలాషిత శూన్యం అంటూ చెప్పినటువంటి అంశాన్ని మనము ఇక్కడ గుర్తు చేసుకోవచ్చు. అలాగే ఆ భగవంతుని కొరకే సర్వకార్యాలను చేయాలి అనేటువంటిది చెప్తూ ఉన్నటువంటి. అలాగే శరణాగతి లేక ఆత్మ నివేదన, దీని గురించి హరిభక్తి విలాసంలో ఉన్నటువంటి ఒక అంశాన్ని మనకి శ్రీల ప్రభుపాదుల వారు ఇలా ఇక్కడ చెప్తుంది. నా ప్రియమైన ప్రభు, ఎవరైనా తాను నీ సొత్తుని దృఢ నమ్మకము అంటే నీ సొత్తుని అని దృఢ నమ్మకము కలిగి నీకు మనస వాచ కర్మలతో శరణాగతి చేసుకొని ఆ విధంగానే ప్రవర్తించు వ్యక్తి నిశ్చయంగా దివ్య ఆనందమును చవిచూచును. అలాగే నరసింహ భగవానుడు కూడా చెప్పినటువంటి అంశాన్ని చెప్తూ ఉంటారు నరసింహ పురాణంలో. నన్నే ప్రార్థించి నాకు శరణాగతి వచ్చిన వాడు నా పరిజనములో చేరును, సమస్త దుఃఖముల నుండి నిరంతరము వానిని నేను కాపాడుచుందును. అదే భగవద్గీతలో కూడా మనకి చెప్తున్నారు. అలాగే భక్తియుత సేవా విధానాల్లో తులసి మొదలైనటువంటి వాటిని పూజించాలి. అందుకే మనం ఎర్లీ మార్నింగ్
మంగళహారతి సమయంలో తులసి పూజ కూడా చేస్తూ ఉంటుంటాం. సో తులసి యొక్క పూజ చేయడం వల్ల పాప పరంపరలన్నింటినీ క్షణంలో పటాపంచలు చేయగల ఆ శక్తి తులసి మొక్కకు ఉంది అని చెప్తారు. ఎవరైతే భక్తితో ఆ తులసి మాతకి ప్రణామాలు అర్పిస్తారో, సో అలాగే ఆ తులసి మాతను దర్శించుకోవడం వల్ల, తాకడం వలన సర్వవ్యాధులు, సర్వబాధలు నివారమవుతాయి అని చెప్పుకుంటారు. సో మనం భారతదేశంలో చూస్తాము, వైష్ణవులు కానటువంటి వాళ్ళు కూడా తులసికి పూజలు చేస్తూ ఉంటారు. సో ఈ విధంగా ఆ తులసి పూజ ఇవన్నీ కూడా మనకి అది భగవత్ సేవా విధానాలుగా చెప్పబడుతూ ఉన్నాయి. అలాగే మరికొన్ని అంశాలు భగవత్ సేవా విధానాలలోనికి వచ్చేటువంటివి వేద శాస్త్రాలను ఆలకించడం. మనకి రూపగోస్వాముల వారి యొక్క అభిప్రాయము ప్రకారము భక్తియుక్త సేవలో ప్రగతి సాధించుటకు దోహం చేసేటువంటి ఏ గ్రంథమునైనా వేద శాస్త్రంగానే పరిగణించాలి అని చెప్తారు. మధ్వాచార్యులు కూడా మూల రామాయణము, మహాభారతము, పురాణములు, ఉపనిషత్తులు, వేదాంత సూత్రములు ఇంకనూ అట్టి శాస్త్ర రచనలను అనుసరించి రచించబడినటువంటి రచనలన్నింటినీ స్మృతి శాస్త్రాలుగానే ఆయన పరిగణించినటువంటి చెప్తుంది. సో అలా మరి ఆ భగవత్ సంబంధాన్ని అయినటువంటి గ్రంథాలను చదివి సో ఆ వైష్ణవ సారస్వతము వాటిని కూడా భద్రపరచుకోవాలి అని చెప్తూ ఉంటుంటారు. సో శ్రీమద్ భాగవతాన్ని గురించినటువంటి అంశం సర్వ వేదాంత సారస్వతమునకును సారభూతమైన శ్రీమద్ భాగవతము అని చెప్తారు. ఏదో ఒక విధంగా శ్రీమద్ భాగవతంతో పఠనం అనుబంధాన్ని ఎప్పుడైతే ఏర్పడుతుందో ఇక ఆ వ్యక్తికి ఇతర సారస్వత పఠనముల పైన అభిరుచి ఉండదు అని చెప్తూ ఉంటుంటారు. అలాగే ఇంతకుముందు కూడా చెప్పుకున్నాము, దివ్య ధామ నివాసం, మధురాపుర నివాసము. సో మధుర మరి వాటిని ఆ ప్రదేశాలలో ఆ పుణ్యక్షేత్రాలలో వసించడం వల్ల, ఎందుకంటే కేవలము మధురాపుర నేలను తాకడం వలన శ్రవణ, స్మరణ, కీర్తన, కామన, దర్శన, స్పర్శనముల వలన ఒక వ్యక్తి సర్వాభిష్టములను పొందగలడని పలు శాస్త్రాలు చెప్తూ ఉన్నాయి అని చెప్తున్నారు. ఎందుకంటే బ్రహ్మాండ పురాణంలో అలాగే ఆది వరాహ పురాణాల్లో ఆ మధురాధామం యొక్క వైశిష్ట్యాన్ని గురించి, అక్కడ ప్రాముఖ్యతను గురించి చెప్పబడింది. అలాగే భాగవత సేవ వైష్ణవుల లేదా భగవద్భక్తుల సేవను ప్రశ్నించేటువంటి ఒక శ్లోకం కూడా పద్మపురాణంలో ఉన్నటువంటి దాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. ఆరాధనాం సర్వేషాం విష్ణోరారాధనం పరం తస్మాత్ పరతరం దేవి తదీయానాం సమర్చనం. సో ఇక్కడ పరమశివుడు తన సతి అయినటువంటి పార్వతితో చెప్తూ ఉన్నటువంటి, ప్రియమైన పార్వతి, పలు విధములైన ఆరాధనలు గలవు. అట్టి విధానముల అన్నింటిలో దేవదేవుని ఆరాధనము విశిష్టమైనదిగా పరిగణింపబడును. అంటే వివిధ రకాలైనటువంటి అర్చనా విధానాలలో దేవదేవుడైన శ్రీకృష్ణుని అర్చన విశిష్టమైనది. కానీ ఆ దేవదేవుని ఆరాధనము కంటే కూడా దేవదేవుని భక్తుల ఆరాధనము ఉన్నతమైనది.
ఎందుకంటే భగవద్గీత భాగవతంలో 3వ స్కందంలో సాక్షాత్తు భగవంతుడే చెప్తారు, నేను భగవద్భక్తుల దాసుడు నగుదును. సో అని చెప్పబడినటువంటి కొన్ని. సో అంటే మనం భగవంతుని యొక్క దాసుల యొక్క దాసులుగా ఉండేటువంటి, ఎందుకంటే భక్తుల యొక్క హృదయాలలో ఆ భగవంతుడు ఉండేటువంటి. సో అలాగే ఆ శంఖ చక్ర గదా పద్మాలను శరీరంపై ఊర్ధ్వ పుండ్రాలను ధరించి, తలపై తులసి మంజరులను ధరించి, శరీరము గోపీచందనంతో అలంకరించుకునేటువంటి భాగవతులను ఒక్క పర్యాయము దర్శించిన వారికి పాపములన్నీ పటాపంచలవుతాయని చెప్తారు. సో అలా మనం అలంకరణ చేసుకోవడం వల్ల ఎదుటి వారికి కూడా భక్తి భావనను కలగజేస్తూ ఉన్నటువంటి అంశాన్ని మనకి ఇక్కడ తెలియచేయబడుతూ ఉన్నటువంటి. అలాగే శ్రీకృష్ణుడే స్వయంగా అర్జున్తో చెప్తూ ఉన్నటువంటి మరొకమైనటువంటి అంశాన్ని చెప్తున్నా, నా భక్తుడిని చెప్పుకునేవాడు నిజంగా నా భక్తుడు కాదు, నా భక్తులకు భక్తుడిని చెప్పుకునేవాడే వాస్తవంగా నాకు భక్తుడు. నేరుగా దేవదేవుణ్ణి ఎవరు చేరుకొనజాలరు, ఆయన శుద్ధ భక్తుల ద్వారానే ఆయనను సమీపించవలెను. అందుకే వైష్ణవ పరంపరలో ముందుగా ఒక భక్తుని తనకు ఆధ్యాత్మిక ఆచార్యునిగా స్వీకరించుటయు, పిమ్మట ఆయనకు సేవలు చేయుటయు ప్రధాన కర్తవ్యము అని చెప్పుకున్నారు. సో మనకి భక్తి రసామృత సింధువులో ఇవ్వబడినటువంటి అన్ని కూడా వివిధ గ్రంథాల నుంచి ఉదాహరించబడినటువంటి శ్లోకాలు, అన్ని పూర్వాచార్యుల చేత విశుద్ధ భక్తుల చేత ప్రామాణికంగా అంగీకరించబడినవని శ్రీల రూపగోస్వాముల వారు ప్రకటించినటువంటిది. అలాగే ప్రతి ఒక్కళ్ళు కూడా వారి వారి స్థితిని తగ్గట్లుగా ఆ భగవంతునికి సేవలు చేసుకోవాలి అని చెప్తూ ఉంటారు. అలాగే ఊర్జవ్రతం కార్తీక మాసంలో చెప్తూ ఉంటుంటారు. ముఖ్యంగా అక్టోబర్ నవంబర్లలో ముఖ్యంగా బృందావనంలో దేవాది దేవుడు దామోదర రూపంలో అర్చించబడేటువంటిది ఆ నిర్ణీత కాలం. ఎందుకంటే తల్లి యశోద ఉదరాన్ని, అంటే కృష్ణుని యొక్క ఉదరానికి తాడుతో బంధించినప్పుడు దామోదర రూపం, ఆ రూపం ఏదైతే ఉందో అది దామోదర రూపం. అది భక్తులకు మిక్కిలి ప్రీతిపాత్రైనటువంటి రూపంగా చెప్తూ ఉంటుంది. సో కార్తీక మాసంలో ముఖ్యంగా మధురాపురంలో ఆ ఊర్జ వ్రతం సేవను భక్తులు జరిపి తీరవాలనేటువంటి ఒక విధి కూడా ఉంటుంది అని చెప్పు. అలాగే మరొక అంశము మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది ఆ భగవంతుని యొక్క లీలలను స్మరించేటువంటి ఉత్సవాలు. ఎందుకంటే మనము ఉత్సవాలు చేసుకోవడంలో ఆంతర్యము ఆ ఉత్సవాల సందర్భంగా భగవంతుని యొక్క లీలలను స్మరించుకునేటువంటి విధంగా ఉంటుంది. ఇంకా భక్తియుత సేవలో భక్తి శ్రద్ధలతో విగ్రహారాధన చేయడం. ఎందుకంటే ఆది పురాణంలో భగవన్నామమును జపించుటలో నిరంతరము నిమగ్నుడై భక్తియుక్త సేవలో దివ్యానందమును అనుభవించు భక్తులకు కేవలము ముక్తి మాత్రమే గాక నిశ్చయంగా భక్తియుత సేవా భాగ్యం కూడా అనుగ్రహింపబడుతుంది. ముక్తి అనగా భవబంధనముల నుండి విమోచనం. ముక్తి పొందిన ఈ వ్యక్తి ఇహాలోకములు తిరిగి జన్మింపనక్కర్లేదు. కానీ నిరాకారవాదులు తమ వ్యక్తిగతమైనటువంటి అస్తిత్వమును స్వస్తి చెప్పదలచో భగవానులో ఐక్యము కాగోరుదు. కానీ శ్రీమద్ భాగవతమును అనుసరించి ఒక వ్యక్తి తన నిజ స్వరూపమును పొందు సాధనలో ముక్తి అనేది కేవలము ప్రారంభము మాత్రమే. అందుకే భక్తుడు ఈ ముక్తుల్లో 5 రకాలైనటువంటి ముక్తుల్లో దేనిని కూడా వాంఛించడు అని చెప్తుంది. అలాగే భక్తుల సాంగత్యములో శ్రీమద్ భాగవతము
పఠనం, భాగవత శ్రవణము, చూడడము, ఇవన్నీ కూడా సో భక్తుల యొక్క సాంగత్వంలో మరి ఎందుకంటే శ్రీమద్ భాగవతము కల్పవృక్షము వంటిది అంటారు. వేదము అను మాట అర్థమే జ్ఞానరాశి. మానవ జాతికి అవసరమైన సమస్త విజ్ఞానమును శ్రీమద్ భాగవతంలో ప్రతిపాదింపబడి ఉన్నది అని చెప్తారు. వైదిక సారస్వతంలో సాంఘిక శాస్త్రము, రాజనీతి, వైద్యము, ధనుర్విద్య వంటి వివిధ శాఖలకు సంబంధించిన విజ్ఞానము గలవు. ఈ సర్వ శాఖలకు సంబంధించిన విజ్ఞానమును గొప్పగా వేదములలో వివరించబడినటువంటి అంశాన్ని మనకి చెప్తూ ఉన్నారు. సో ఆ వేదాల అనేటువంటి కల్ప వృక్షంపై వెలిచిన పూర్తిగా పండిన పండే శ్రీమద్ భాగవతంగా చెప్తూ ఉంటుంటారు. సో ఇవన్నీ శ్రవణం చేయడము, ఇవన్నీ కూడా గురు శిష్య పరంపరలో ఉన్నటువంటి వాళ్ళ దగ్గర నుంచే వినాలి అని చెప్తుంది. పరంపరలో లేనటువంటి వ్యక్తుల నుండి వినవద్దు అని చెప్పడం జరుగుతుంది. అలాగే శుద్ధ భక్తుల యొక్క సాంగత్వం, సో దీని గురించి చాలా సార్లు మనము ప్రస్తావించినాము. అలాగే హరినామ సంకీర్తనం మొదటి క్లాసులో కూడా చెప్తున్నటువంటి అంశం. అలాగే మధురా నివాసం, హరే కృష్ణ. సో ముఖ్యంగా మనకి భగవత్ సేవ విధానాలను చాలా డీటెయిల్డ్గా వివరించబడి ఉన్నటువంటివి ఇందులో. సో ఇవన్నీ కూడా రీడ్ చేయండి. ముఖ్యంగా మనము కొన్ని దేహ మనోవాక్య సమర్పణతో చేసేటువంటివి, బాడీ ద్వారా చేసేటువంటివి, వాచికం అంటే మాటల స్పీచ్ ద్వారా, మానసికం స్మరణ, సో ఇంతకుముందు కూడా భావనలో, సో అలాగే భక్తులతో కలిసి ఉండడము, వారికి సేవ చేయడము. భక్తి సేవ అంటే భక్తుల యొక్క సేవే భగవత్ సేవ అవుతుంది. మానవ సేవే మాధవ సేవ కాదు. సో ముఖ్యంగా శరణాగతి, అనుకూలేసే సంకల్పం, కృష్ణుడికి అనుకూలమైన చేయడము, ప్రతికూలమైన వాటిని వర్జించడము, ఆ భగవంతుని పైన దృఢమైన విశ్వాసాన్ని కలిగి ఉండడము, గోప్తృత్వం ఉండడము, ఆత్మ నివేదనము, కార్పణ్యము, అలాగే ఇంతకుముందు చెప్పినట్లు తులసి సేవ, ధామ సేవ, ఉత్సవ సేవ. సో ఇవన్నీ కూడా చాలా ముఖ్యమైనవిగా మనకి చెప్పబడుతూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. జగత్